63 ప్లస్ 36 అంటే ఏదైతే ఒక నెంబర్లో 2 డిజిట్స్ రివర్స్ చేసి అడిషన్ చేయమని చెప్పారు అనుకోండి అమ్మా. వెరీ సింపుల్. 6 ప్లస్ 3 9 ఇంటూ 11 19. ఆన్సర్ ఇస్ క్లోజ్. మరి అదేవిధంగా ఒక నెంబర్ యొక్క రివర్స్ నెంబర్ సబ్ట్రాక్ట్ చేయమని చెప్పారనుకోండి. అది 63 మైనస్ 36 చేయాలనుకోండి. 6 మైనస్ 3 3 3 ఇంటూ 9 27 క్లోజ్. మరి ఇలాంటి షార్ట్ కట్స్ ఇప్పుడు మీరు చూడబోయేటువంటి వీడియోలో నెంబర్ ఆఫ్ షార్ట్ కట్స్ అనేటువంటి అందుబాటులో ఉన్నాయి. యూటిలైజ్ చేసుకోండి. థ్యాంక్ యూ.